ช็คเบิ่งไฟเนาะ หลังจากที่ว่าช่างเพิ่นเฮ็ดให้ โอ้ เรียบร้อย ตัวนี้เฮาบ่ได้เปลี่ยนดอก มีแต่เฮามาเพิ่มสวิตช์ให้เปิดได้ซื่อพี่น้องเอ้ยเนาะ เดี๋ยวจะเบิ่งทางลุ่มนี่ก็ไต่เป็นหลอดยาว ยาวคือสิเฮืองหุงคักเนาะพี่น้องเนาะ ทางบ้านทางเฮือนของน้องมาย ตัวนี้ใส่ทางขึ้น ใส่ทางขึ้นนี่คือว่าสิบ่ได้ใส่สูง เพราะว่ามันนั่น ยังเทื่อมันเพมันหยังก็ให้เพิ่นซื้อมาเปลี่ยนมาหยังหั้นนะพี่น้อง ได้ ซื้อมาเปลี่ยนมันง่าย เออ ทางในพี่บัดนี้พี่น้องเนาะ ใส่ มาเบิ่งตัวนี้ ตัวที่ว่าเฮาเก็บสายไฟขึ้นไปพุ้น มาใส่ตัวนี้ ใส่กระดานเนาะ กระดานแต่ละห้อง กระดาน กับตัวเซฟตี้นี่ ไฟตารางง่ายมาใส่พี่เลย ใช่ ดอกกระล่างนี้ลงพี่บ่ อ๋อ ปุ่ม คือว่านำกระดานตัวนี้นะแม่นห้องนอนกับกระล่าง แม่น เพราะว่ามันเต็มข้างนอกเลยก็ได้จัดแต่ข้างใน อ๋อ ว่าตัวนี้มันว่างอยู่เนาะ แม่น เพราะว่าตัวนี้มันเต็มแล้ว ตัวนี้สิมีตัวใดนี่ ตัวนี้บ่ แม่น ทางขึ้นหนึ่ง ทางขึ้น สองนี้ กับตัวนั้น แม่น กับตัวนี้ อ๋อ เป็นสามเนาะ เออ ตัวนี้กับตัวทางขึ้นกับตัวนั้น อยู่กระดานนอกนี้พี่น้องเอ้ย เป็นหยัง แต่มา ตัวนี้ ตัวนี้นี่คือเดียวเลยบ่ ตัวนั้นคือดอกเดียวเลย ดอกเดียวเลยเนาะ เออ ตัวนี้คือดอกเดียวเดียวเลยพี่น้องเนาะ ตัวนี้เพิ่นยังใส่ เปลี่ยนกระดานตัวนั้น เพราะมันใส่บ่ได้หลอดหนึ่งพี่น้องเนาะ หลอดที่ว่าเพิ่นมา แต่มันเป็นตั้งแต่มื้อแรกอยู่แล้วตัวนี้หนึ่ง คือว่านั่น ยังคือหย่อนลงมา มันม่วน เนี่ยพี่น้องเนาะ ว่านั้น ว่ามันเป็นสายตัวนี้มันเป็นสายที่ช่างเพิ่นเฮ็ดตั้งแต่กี้ เพิ่นบ่ได้เก็บ ตัวนั้นมีแต่ว่าตัวนี้เฮามาเก็บใหม่ แค่กระดานใหม่ออกมานี่ นี่คือขึ้นไปพุ้น ตัวนี้ก็ซ้อนออกไปใส่ตัวนั้น กราบสบายดี สบายดีเนาะพ่อแม่พี่น้องเบิดสู่คู่สู่คนเนาะ บ่จะหม่องสุบ่อนว่าจะเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง มาพบพ้อกับช่อง YouTube ของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกเช่นเก่าเช่นเดิมพี่น้องเอ้ย เช่นเก่าเช่นเคยเนาะ ยังอยู่กับบ้านเฮือนของน้องๆพี่น้องเนาะ ปาแต่รถแมคโครมาอีกแล้วพี่น้องเนาะ รถแมคโครรถแก่ดินมาอีกแล้วพี่น้องเอ้ย ทางดังบ่าวเวียงนี่มาจกดินจกหนองที่บ้านลุงแก้วเนาะเพียงเนาะ กะคืออันนี้แหละพี่น้อง คือบ่าวเวียงได้อันนั่นแหละ ยังดำเนินการเฮ็ดหั่นเฮ็ดนี่อยู่ทางบ้านทางเฮือนของอันน้องไม้เนาะ เดินไฟทางช่างเพิ่นก็ยังเฮ็ดอยู่ พยายามว่าสิเฮ็ดให้มันแล้วนี่เนาะ เพราะว่ามื้ออื่นมื้อฮือนี่เพิ่นก็ขึ้นเฮือนแล้วเนาะพี่เนาะ ก็ยังบ่ได้มีหยังอยู่พี่น้อง เครื่องครัวเครื่องหยังก็เป็นไปเอานำเฮือนเพิ่นคือเก่า เอาเครื่องเก่าเนาะพี่น้องเนาะ ตู้ชิดก็ไปเอาเครื่องเก่ามานำเฮือนเพิ่น แล้วก็ข้าวก็เพิ่นช่วยจักโลบุเมื่อกี้นี่ เข้ามาทางนี้ก่อนพี่น้องเอ้ย สบายดี สบายดีก่อน ไป บาทหนึ่ง ไป เออ เต็งสิไปเซโนกับมันน้องนิวเชิญสิให้ตัวไปนำบาดนี้ สบายดีก่อนบาทหนึ่ง คำอยากไปนำนะ อ้าว แล้วเท่านั้นบาดนี้เนาะน้องนิว สบายดีน้องนิว อ้าว ปบอีกบาดนี้ เป็นหยังบาดนี้ สบายดีไหม สบายดีก่อน ฮะ สบายดี สบายดีก่อน แล้ว หากะตื่นนอนบ่ โดย เออ หากะตื่นนอน เจ้าขึ้นไปเบิ่งได้ทางเฮือนค่ะ เพิ่นเฮ็ดไฟนี่ ขึ้นมื้อกี้นี่ ฮะ ขึ้นมื้อกี้นี่ ขึ้นกับไผ ตู้ชิด เออ ขึ้นกับตู้ชิด เป็นจั่งใด เพิ่นเฮ็ดให้งามบ่บาด โดย คักกว่าเก่าอยู่บ่ โดย ขึ้นไปเบิ่งไป ขึ้นไปเบิ่ง พี่น้องเอ้ยเนาะ ไฟให้ใหม่ ไฟให้เพิ่นใหม่ ก็ถือว่าอันนั้นอยู่ เบิดมื้อเบิดเว็น เสียงตู้เนาะ ตัว ตัวนี้บัด ช่างเพิ่นเฮ็ดเด้อ ห้องในพุ่นแล้วหรือบ่จ๊ะ แล้วแหละ แล้วห้องนั้นเนาะ ห้องกระดานเพิ่นติดหม่องนี้เลย แยกให้เป็นกระดาน เป็นกระดานห้องไผห้องมันเลยบัดนี้เด้อ ข้อยสิติดไว้ข้างนั้น มันเป็นไม้เซรา มันเป็นไม้เซรา มันบ่แข็งแฮง เลยเอามาติดใส่ฝาไม้ โดย เอามาติดใส่ฝาไม้ ใส่อันกันช็อตตัดฟืนตัดไฟ แต่ก็บ่ให้ประมาทเด้อ เห็นว่ามีอันกันช็อตกันหยังก็ไปมือจกโลดบ่ได้เด้ เว้าบ่ได้เด้เนาะ กันไว้ เอาได้โทรศัพท์ใหม่บ่เฮ้ยน่ะ ฮะ ได้โทรศัพท์ใหม่บ่ ถึงเขาสิมีอันกันช็อตกันฟืนกันไฟนี่ก็ เฮาก็ต้องบ่ประมาท เอาไว้เพื่อความปลอดภัย นี่เพิ่นยังเฮ็ดนั่นให้อยู่ ใช้แต่เครื่องจัน อยู่ห้องพุ่น ไว้ห้องนั้นบ่ โดย มีหยังแหน่ เพิ่นเอามาให้มื้อนี้น่ะ มีแต่ข้าว 20 โลนั่นแหละ ข้าว 20 โล โดย อ๋อ มีแต่ข้าว 20 โล แต่เครื่องครัวเครื่องหยังนี่คือว่าเอาอันเก่าเนาะ โดย มีแต่ข้าว 20 โลพี่น้องเนาะ กับแนวอยู่แนวกินเด้อซะ ตู้ชิดให้ลุงแก้ว เอาเงินให้ลาวซื้อ ยังแนวอยู่แนวกิน เอาเงินให้ลุงแก้วซื้อ โดย กะจักปลา 10 โล บอกอ้ายได้ยินเพิ่นเว้าเมื่อกี้ โดย เออ เอา เฮากะเฮ็ดไปตามที่ว่าเพิ่นเฮ็ดนี่แหละพี่น้องเอ้ย พอได้อันขึ้นอยู่ขึ้นเซาเนาะ แล้วก็ได้อันบอกพ่อแล้วบ่ว่าที่ว่าเฮาเอาหม้อเอาหยังมาน่ะ ยังนอนหลับอยู่ ยังบ่ได้คุยกัน โดย เออ แต่ว่าหม้อที่เอามานี่ เฮาได้ใช้แต่บ่ ยัง ยังบ่ได้ใช้เทื่อบ่ โดย อ๋อ ย่านว่าหม้อเอาไปใช้แล้วเอามาพี้แบบนี้ อย่าเฮ็ดน้องลูก กิน ย่านว่าของที่ว่าใช้แล้วโดด เฮาไปเอามาโดด ย่านพ่อฮ้ายหั้นนะ ตัวยังบ่ได้ใช้ ตัวนั้นน่ะ ช่วยตัวอยู่เฮือนหั้นเนาะ โดย ตัวนี้เพิ่นซื้อให้ตะกี้ แต่วันนี้เฮายังบ่ได้ใช้ แต่เพิ่นได้ให้เอามาพี้ มีโทรศัพท์นี่บ่เครื่อง เครื่องนอนซุมเจ้านะ เครื่องนอนยังบ่ได้เอามา มื้อใดยังเอามา มื้ออื่นเอามา โดย เอา สมมุติเอาเครื่องนอนมา มื้ออื่นเอามา บัดนี้ บัดซุมเจ้าสินอนมื้อต่อไปได้ซะ มื้ออื่นแล้วสิเอามาเอง อ๋อ โดย อยากให้เอามา เป็นอัน เป็นหวด เป็นมวย หม้อนึ่ง หม้อหยังมีครบแล้วบ่ บ่มี ฮะ บ่มี เอา บัดเจ้าสิกินข้าวได้ บัดนึ่งข้าวนึ่งน้ำตอนเช้าตอนหยัง ซื้อมาซื้อเอง อ๋อ ซื้อหาใช้เอง โดย ถ้วยมีบ่ ถ้วยมีแล้วบ่ มีแล้ว มีแล้ว จักใบ หลายใบอยู่ ฮอดบ่ 10 ใบ กว่า กว่าอยู่เนาะ 30 40 อ๋อ พอได้ใช้เนาะ กะถังน้ำถังหยังนี่ กะมีอยู่บ่ บ่มีบ่ ทางในห้องน้ำนี่แหละ บ่มี เพิ่นยังสิซื้อมาให้บ่ ซื้อคุ โดย อ๋อ เบิ่งหนีบมือกันเด้อลูก อิน ชุกออกมาระวังตำน้องนะ กินอย่าดื้อ อย่าดื้อแม่ เอ้ย มันไปลงไปเหยียบมันกระดานไฟเด้ อย่าดื้อแม่ล่ะ แคมโตดื้อจังหน่อยสิบ่มีผู้เอาโต พ่อโตกับเมาแบบสั้นนะ บ่มีผู้อันเอาโตนี่ แฮงแล้วแต่สิไปอยู่นำไผ คำโตดื้อ เนาะ มีแต่ว่าเบิ่งไป เดี๋ยวอันให้เฮ็ดฟืนเฮ็ดไฟให้แล้วฮะ ก็ใครแน่อยู่ดอก บัดนี้มันก็สิฮุ่งสิแจ้งกว่าเก่า ก็สิเพิ่มปริมาณดอกหลายกว่าเก่า ก็แต่ว่าเฮาก็บ่ได้ว่าเพิ่มหลาย ก็บ่ได้ว่าเฮาสิเปิดหลายดอกพี่น้อง เปิดใช้เปิดแบบห้องเฮาอยู่เฮาจังเปิด คือห้องนี้ก็เฮาบ่อยู่เฮาก็บ่เปิดเนาะ โดย ห้องเฮาอยู่เฮากะนั่น บางเอฟซีบางคนว่าใช้หลายโลด เปลืองฟืนเปลืองไฟ ก็บ่แม่นพี่น้องเนาะ สมมุติว่าเฮาบ่ใส่ สมมุติเฮาบ่ใส่ให้มื้อนี้ มื้อต่อไปสมมุติว่าน้องไม้มาอยู่บัดห้องนี้บ่มีหลอดไฟ บัดสิได้หาเงินซื้อเองเด้อพี่น้อง เว้าง่ายๆซะ บัดต่อไปสมมุติว่าชุมเฮาบ่ได้เข้ามาถ่าย อันนี้พวกว่ามีผู้หลักผู้ใหญ่เพิ่นช่วย แต่เฮาก็อยากเฮ็ดให้น้อง ให้มันคักนั่นแหละพี่น้องเนาะ เฮ็ดให้มันคักแล้วก็มีแต่ว่าเบิ่งไปเนาะพี่น้องเนาะ แต่ดีแล้วนี่ มีผู้ใหญ่เพิ่นช่วยไล่เซฟตอกเซฟตี้แน่นี่ แต่นี่ก็งบประมาณนี่ก็บ่ได้พอซ้ำที่ว่าเพิ่นเอาให้มา ก็ยังสิแจ้งบอกเพิ่นอีกเทื่อนึง ว่าไปซื้อมื้อเช้านี่มันก็ถือว่าแพงเติบอยู่ หลายอย่าง ซื้อสายฟืนสายไฟก็มาเปลี่ยน ซื้อกะลานมาหยังเพิ่มแน่ เซฟตี้แน่ ก็เป็นนั่น ทั้งพ่อทั้งแม่ หรือว่าเป็นทางผู้ใหญ่เนาะ ผู้ใหญ่ใจดีจากอเมริกาเด้อ จาก USA มีแต่ว่าให้เจ้าขอบบุญขอบคุณเพิ่น ขอบใจพ่อกับแม่หลายๆเด้อ ขอให้พ่อกับแม่อยู่ดีมีแฮง ความเจ็บให้ได้ ให้ได้ให้มี ปรารถนาสิ่งใดก็ขอให้พ่อกับแม่ได้สิ่งนั้นเด้อ ขอให้ได้คืนไปเป็นร้อยเท่าพันเท่าเด้อ ขอให้บุญรักษาเทวดาคุ้มครองเด้อ สาธุ สาธุเนาะ ขอบใจบ่าวเวียงนำเด้อ โดย มีแต่ว่าเบิ่งกันนั่นแหละ สามคนกินเจ้าบัด เป็นอะไรมันนั่นแหละ เคยเว้าหั่นแหละ บางสิ่งบางอย่างเฮาก็ช่วยได้ส่ำที่ช่วยได้พี่น้องเนาะ ช่วยเกินกำลังหลายก็อันนั้นคือกัน เพราะว่าทุกสิ่งทุกอย่างก็ขึ้นอยู่กับผู้หลักผู้ใหญ่ ผู้ใหญ่เพิ่นให้เฮาเป็นสะพานบุญ เฮาก็ได้เป็นเนาะ แต่ว่าตั้งแต่พ่อกลับมากินเหล้ารอบนี้ คือว่าสิมานี่ ก็แต่เพิ่นไปเมื่อวานนี่ ยังบ่ได้คุยกันเลยเนาะ โดย เครื่องครัวเครื่องหยังเฮาก็มีแต่ว่าเอาขึ้นมาไว้เทิงนี่แหละก่อน จนเฒ่าซ้ำเพิ่นมีครัวมีหยังจังซั่นจังซี่แหละเนาะพี่น้องเนาะ ฟังเบิ่งฟังไป เพราะว่าคำว่านั่นกะเอามาไว้ห้องนี้ก่อน ห้องนี้มันบ่มีคนเด้ เอามาเก็บไว้ห้องนี้ก่อนแหละ บัดกะว่าเฮามีครัวมีหยังเนี่ย เฮาจั่งลงไปเก็บไว้กะล่าง ถ้าว่าเฮาสิปะไปทุกที่ก็ปะไว้ทางนั้นทางนอกกับมันอันนั้น เอาไว้ให้มันแยกโซนเป็นส่วนตัวโลด มีแต่ว่าพวกบัดเจ้ามาอยู่แต่พวกถังสีตัวนี้นี่ เอาอันลงไว้กะล่าง หรือว่าเจ้าจะเอาขี้ดินใส่ หรือว่าเจ้าจะเอาต้นไม้มาปลูกใส่กะมีประโยชน์ได้นี่ เอาต้นไม้ปลูกใส่ เอานั่นนี่ ตั้งไว้ตามข้างๆห้องน้ำ เอาต้นดอกไม้ดอกหยัง เว้าง่ายๆซะ แล้วก็เคลียร์ปัดกวาดเฮือน ลงไปถิ่มเบิด เพราะว่ามันบ่มีหยัง ตัวนี้เป็นคุ ตัวนี้มันเป็นอีหยังนี่ มันบ่มีหยังแล้ว มันบ่มีหยังแล้ว เฮาก็เอาลงไปถิ่ม เก็บไว้กับพวกกอนพวกหยังแบบนี้แหละ เพื่อเฮาได้ใช้ เก็บไว้ มีข้าว 20 โลมาเพียงเนาะ แล้วก็เพิ่นไปแก่เอาพวกอันนั่นเฮือนน้องไม้ เห็นอันใดเราก็ช่วยซ้ำที่เราช่วยไล่คือกันนั่นแหละพี่น้องเนาะ สิ่งทุกอย่างก็ขึ้นอยู่กับผู้หลักผู้ใหญ่แหละ เบิ่งไปน้องเอ้ย ตอนนี้ช่างเพิ่นก็ยังเฮ็ดไฟอยู่ ไฟให้ อยู่วังตุ้มๆ อยู่วังเชียงตู้ตุ้มๆ อยู่บ่พ่ออยู่ พ่อมานอนแล้ว เมือแล้ว โดย อ๋อ อย่าเฮ็ดน้องเด้อลูกเด้อ เดี๋ยวจั่งขึ้นมาเบิ่งอีกเทื่อนึง บัดเพิ่นเฮ็ดแล้วเฮ็ดหยังน่ะจั่งมาเบิ่งอีกเทื่อนึง มื้อนี่เพิ่นยังบ่แล้ว ไป เฮาออกไปทางนอก ย่านเทื่อเพิ่นอยากมาเฮ็ดห้องนี้พี่น้องเอ้ยเนาะ พากันลงไปทางลุ่มพุ้น เดี๋ยวเทื่อเพิ่นยังมาเฮ็ดห้องนี้นะ พากันลงทางล่างบัด เดี๋ยวเบิ่งเข้าไปเบิ่ง อันนี้บ่เข้าเพิ่นเอามานี่ เข้าเพิ่นเอามา นี่ ไป หม้อกับถ้วยติ หม้อกับถ้วยเพิ่นซื้อให้บ่ โดย เพิ่นซื้อให้ตะกี้พุ้นเนาะ ตัวนี้ตัวบ่าวแอนเอามาให้ อ๋อ บ่าวแอนบ่ โดย เอาบ่าวแอนเอามาให้กับพระอาจารย์ตอนนั้นบ่ อ๋อ อันนั้นบ่าวแอนกับพระอาจารย์เอามาให้ ตัวนี้เป็นหยังซะ หมอน อ๋อ โดย นี่ก็ถ้วยเนาะ โดย ถ้วยนี่พอได้ใช้อยู่เนาะ โดย กับสาดสองผืน กับสาดหรือว่าเสื่อนะพี่น้องเนาะ สองผืนพอปู พอบ่ได้ส่องลง บ่ได้เห็น อันนั่นอยู่ข้างล่าง ไป เฮาลงไปอยู่ทางลุ่มผู้บาดนี่ ให้เพิ่นเฮ็ดเวียกเฮ็ดงานของเพิ่นไป ทางช่างเพิ่น ค่อยลงเด้อ ค่อยลงเด้อลูกเด้อ จักหน่อยตกเลย ร้อยพี่น้องเนาะ คือว่านั่นอยู่ เพราะว่าเพิ่นเดินใหม่ เดินสายไฟใหม่ มันไปบ่ตามมัน ตามรูปแบบที่เฮาสิเฮ็ดใหม่นี่ก็เลย อันนั้นแหน่จักหน่อยเนาะพี่น้อง มันบ่คือได้แบบว่า นะ เดินใหม่เบิด กะลานก็เพิ่มสองอัน แยกเป็นห้องไผห้องมัน เสียงตู้ คิดว่านะ คำว่าย่างบ่ได้แท้ก็สมมุติว่าได้ห้องครัวก็เพิ่นเทออกมานี่ เทออกมาจุดนี้อีกจุดหนึ่งนี่เฮ็ดห้องครัว พอได้เก็บเครื่องครัวเครื่องหยังไว้ลุ่มพี้ก็ยังสิไคอยู่พี่น้อง มันสิดูดีไปอีกรูปแบบหนึ่ง โอเคเนาะ กินข้าวกับหยังมื้อนี่ ไข่ กินข้าวกับไข่ มื้อนี้ น่ะ น่ะ คือบ่ใช้เกิบน้อยเจ้าน่ะ คือบ่ใช้เกิบแบบแม่งเกิบบ่อน เข้ามา เข้ามาเลย โดย เพิ่นเข้าไปฮับแล้วก็พาเก็บเครื่องเก็บของขึ้น โดย แล้วก็มาเลย โดย อันนี้ก็มานำ อันนี้ก็เนาะ พ่อนอนอยู่เฮือนอยู่กับบ่อยู่เนาะ โดย บ่อยู่ คำพ่อกินเหล้านี่แม่นบ่อยู่นำโลดเนาะ โดย ย่านพ่อไปปะแล้วได้อยู่เฮือนผู้เดียว คำพ่อกินเหล้านี่แม่นออกจากพ่อแล้วนะ เว้าง่ายๆซะ เพิ่นสิฮู้เองเพิ่นเนาะ คำพ่อเพิ่นกินเหล้า เนาะพี่น้อง คือว่าในช่วงนี้ก็แบบว่า อันนั้นนี่พี่น้องเนาะ มีบุญมีดอง ก็เสียงตู้บึ้มๆบิ่มๆแน่นะพี่น้อง เบิ่งชมกัน มีแต่ว่าออกมาอยู่พี้แหละ มีก็กล้าปากกล้าเว้านำหมู่ แต่มีหยังก็ต้องถามกัน โดย ถามกัน มีหยังก็ต้องอันนั้น ขว่าดึงมาอยู่นำกันแต่ละเฮือนนี่ ที่เอามาอยู่นำกันนี่ให้ฮักให้แพงกัน มีหยังก็ให้บอกกัน แม่นว่าเฮาสิมาอยู่แต่เฮาบ่กล้าปากกล้าเว้า บ่กล้ายืมหั้นยืมนี่ของหมู่นี่บ่ได้เด้ เฮาต้องกล้าเด้ แนวใดเจ้าคิดว่าสิเบิ่งลูกเบิ่งหยัง เลี้ยงน้องเลี้ยงนุ่งใหญ่ อันนี้สมมุติเฮาบ่กล้าปากกล้าเว้า โอ้ย พอแฮงแล้วมันยังบ่มีกะนั้น คิดเอานะ เฮ็ดคิดแนวใดเลี้ยงลูกสิใหญ่กับน้องนี่ หมอนี่ก็คำมันใหญ่พอไปหาเลี้ยงตัวเองได้แล้วก็ไคแน่นะ เรียนหนังสือเด้อปีหน้าเด้อ จักปีละ 4 ปีปลายบ่ โดย 4 ปีปลาย ออกมาอยู่พี้ไกลแล้วบัดนี้เนาะ ไกลโรงเรียนนะ มาอยู่ไกลก็ย่างไปนะ มีเด็กน้อยย่างไปหลายอยู่เด้ทางนี้ ส่วนหลายเด็กน้อยอยู่แถวนี้แฮงบ่ค่อยอยากเข้าโรงเรียนครับ เนาะนิว บ่วง ถ้วยบ่วงยังเหลือ ม.1 มีบ่กิน ม.1 นี่ก็บ่มี บ่มี ม.1 กับม.หวด อันนี้บ่มีเนาะ บ่มี โอ้ สิมาคือเก่าเนี่ย มันก็ต้องได้เมือนึ่งข้าวอยู่เฮือนพ่อคือเก่าเนี่ย คันยังบ่มี ก็ต้องได้เมือนึ่งข้าวอยู่พุ้นอีก แต่ว่ามานอนนี่ซื่อกับเป็นนะ ซ้ำบ่ได้ออกเฮือนได้เนาะพี่น้อง ซ้ำบ่ได้ขึ้นเฮือนได้ เนาะ ใจ อยู่ไปนะ ฟังเบิ่งไปเรื่อยๆ เบิ่งเคียมถือกันนั่นล่ะ มากินชาตีนเด้อ นี่แหละ เบิ่งเคียมชาตีนเด้อ เนาะ เอาไป เลย มื้อแรกยังสิได้อยู่ มาอยู่พี่ พัดลมมีอยู่บ่ พัดลม ฮะ ชุมเจ้านอนได้จ้ะ บ่ได้บอก มันมีพัดลมบ่ บ่ มี อ๋อ อันนี้เอาไปไว้อยู่ห้องน้ำวะ อันพวกยูทูบเบอร์นี่เพิ่นบ่ได้มีคนซื้อ เคยซื้อให้เจ้า บ่เคย อ๋อ พัดลมนี่บ่มีเนาะ ยันว่าแต่เขาเว้าเอ็นเว้าหยังเข้าไปแต่กิน เขาบ่ต้าบ่หยังเข้าไป เพิ่นบ่ได้ซื้อให้บ่ บ่ เพิ่นเอาหยังมาให้ตอนนั้น บ่ต้ากับผ้ากระดาษ บ่แม่นก็มีแต่ถ้วยบ่วง อ๋อ กับข้าวสอบหนึ่ง ถ้วยบ่วงกับข้าวสอบหนึ่งกับหมอนนี่เนาะ หมอนตู้ซิด ตู้ซิดบ่ โดย ช่วงบ่จิตเข้าไปเด้จ้ะ บ่จิตกะผ้ากระดาษทั้งบ่ต้าหั่นแหละ อันเดียวกันบ่ โดย อ๋อ ผ้ากระดาษนำบ่ต้ากับมันรถถีบเนาะ โดย อ้ายก็เบิ่ง บ่ได้เบิ่งเบิดคู่คลิปนะพี่น้อง เอาบัดออกมาพี่แฮงสิฮ้อนได้ คันเป็นหน้าฮ้อนนี่พัดลมก็บ่มี อยู่เฮือนมีจังอันพัดลมอยู่เฮือนเบิดเฮือน บ่มี พัดลมตัวเก่าตาย เออ ยังแสดงว่ายังหลายอย่างพี่น้องเนาะ มันชับตีนนะลูก อย่าไปไว้นะ อย่าไปไว้ในห้องน้ำไว้ เฮ้ย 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 นะ พี่น้องเนาะ ก็สิประมาณนี้แหละพี่น้อง อย่างใดก็ผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลาย มีแต่ว่าเบิ่งไปเรื่อยๆ พี่น้องเนาะ เบิ่งไปเรื่อยๆ จนกว่าพุ้นแหละ ขึ้นบ้านขึ้นเฮือนแล้ว เฮ็ดจังใดก็ทุกสิ่งทุกอย่างก็แล้วแต่กับผู้หลักผู้ใหญ่หั้นแหละ บ่ว่าไผสิเป็นสะพานบุญก็คือกันพี่น้องเนาะ ถ้าผู้ใหญ่บ่ช่วยบ่หยังก็เฮ็ดหยังบ่ได้คือกัน เฮาเองก็ได้ โอเคเนาะ ไปดี โดย ฟังเบิ่ง ฟังไปเรื่อยๆ ถือว่ายังหลายอย่างเองพี่น้องเนาะ หลายอย่างพอสมควรทางเฮือนของน้องหมาย ตอนนี้ก็มีแต่ว่าให้ช่างเพิ่นเฮ็ดตัวนี้ไปก่อน ติดไฟติดหยังนี่ตัวนี้ไปก่อนเนาะพี่น้องเนาะ ถ้าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ คลิปนี้ก็สิร่ำลาพ่อแม่พี่น้องไปแล้ว จังใดก็อยู่ดีมีแฮงเบิดสุขุสุคนเนาะ ขอกล่าวคำว่าสบายดี สบายดีเบิดสุขุสุคนเด้อเนาะ